Partyyama Buyigip Partners 양파 스포스틱 소금 전엔 집으로 데리고 가 집이 어딘데요? 저희 집으로요 그냥 저 밑에로 간다고요? 저 밑에는 안되고 고양이랑 같이 합사가 안되서 저희 사는 집으로 이 동네 떠난다는거에요? 네, 이제 길생활 안한다고 집에 안한다고 그래서 그냥 나이 키운거 오늘도 안되는데 응? 안녕해 좋은데서 사는거야 이제 길을 생각 안하고 날이 추워져서 노래야 노래야 이제 가자 노래야 가자 이제 집에 병원부터 가보자 노래야 우리 군이도 있어요 우리 군이도 있어요 노래는 건강검진받고 우리 군이는 지금 좀 아파요 노래야 좀만 참어 좀만 기다리자 좀만 기다려 가만히 있어 우리 시끄럽게 굴래 하지마 참고 있으겠지 응? 나 어디서 생각하지 말고 자꾸 좀 쉬어 거기서 응? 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 다 됐어 갖고 와야지 응? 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 때리못하게 드라이가 이렇게 무서워 너 이거 말하려면 한참 걸려 손 한 번 더 할까 차비 너는 또 왜 하임아 너 그렇게 말하면 안 돼 우리 하임이가 간만에 싫어하네 하임아 이쁘다 해야지 이렇게 막 덤비면 안 돼 노래 무서워 그러면은 노래가 아이고 노래 안 돼 그렇게 잡아당기면 안 돼요 안 돼요 도래가 피한다 똥강아지야 어딜 또 쫓아가 아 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